హాయ్ ఫ్రెండ్స్, మీ వద్ద పాత ల్యాప్టాప్స్ ఉన్నాయండి, దాని పర్ఫార్మెన్స్ సాటిస్ఫై కాకుండా ఉంటే స్లోగా ఉంది, లాగ్ అయితే ఉంది, ఓఎస్ ఇష్యూస్ ఉన్నాయి, ఇటువంటి ఉంటే మద్దతు తీసుకురండి. కమలానగర్ జేకే మార్కెటింగ్ అసోసియేట్స్. స్పీడప్ చేస్తామండి, ర్యామ్ ఎస్ఎస్డి అప్డేట్ చేస్తాము, రీజనబుల్ ప్రైస్ లో చేస్తాము, సర్వీస్ కూడా చేస్తామండి, ల్యాప్టాప్ సర్వీస్. ప్లస్ విండోస్ 10 ఇప్పుడు స్టాప్ అవుతుందండి, తొందరలో 15th స్టాప్ అవుతుంది. సో విండోస్ 10 అప్డేట్ చేసుకోవచ్చు మీరు మా దగ్గర. మా స్క్రీన్ పై నెంబర్ కాల్ చేయండి, మా పేజ్ లైక్ చేయండి, ఫాలో చేయండి. అలాగే మీ ల్యాప్టాప్ మీరు ఇచ్చేసి కొత్త ల్యాప్టాప్ తీసుకోవాలన్నా మేము ఎక్స్చేంజ్ చేస్తామండి. ఎటువంటి ఇన్ఫర్మేషన్ కావాలన్నా మా షోరూమ్ విజిట్ చేయండి ఒకసారి. జేకే మార్కెటింగ్ అసోసియేట్స్, కమలానగర్, అనంతపురం. థ్యాంక్ యూ వెరీ మచ్.